ఏ సరి చూపెట్టు నీ మొహం చూపెట్టు.
ఎక్కడున్నావు? Here. Here. మాట్లాడించు గిటార్ వాయిస్తున్నావా? అదే సరస్వతి దేవి చదువుల తల్లి. ఇంకా నువ్వు మాట్లాడి గిటార్ వాయిస్తున్నావు. స్కూల్ బాగుందా? రండి. అదిగో స్వామి వివేకానంద అంబేద్కర్ చూసావా? అంబేద్కర్ గారు చూసావా? ఎంత బాగున్నా. ఓకే బాయ్. మా స్కూల్ పేరు జెడ్పీ హై స్కూల్. మా చిన్నప్పుడు చదివిన స్కూల్ చూశారు కదా. అదిగో ఆ కొట్టుకే మేము కొనుక్కున్నాము. అది ఆవిడ నడిచి వస్తుంది. మా టీచర్ కాదు ఆవిడ.